เอาใจสายเส้น สวัสดีครับ พบพ้อกับชาญชวนชิมแล้วครับพี่น้อง มื้อนี้ก็ได้แนวกินแซ่บๆ มาฝากมาต้อนกันคือเก่าพี่น้องเอ้ย มื้อนี้เป็นบะหมี่เด้อพี่น้องเด้อ บะหมี่แห้ง มีหมูแดง หมูตุ๋น มีลูกชิ้นอีก กวางตุ้งกรอบๆ กระเทียมเจียวหอมๆ พี่น้อง เอา บ่ต้องเว้าหลายยายห่างพี่น้อง มาเด้อ กินข้าว นี่ ทีเด็ด น้ำราดพี่น้อง น้ำราด ข้นๆ เลย โอ้ย ถิ่มไว้โดนข้น มันเย็นโตพี่น้อง ใส่เบิดเลย ซั่วสิแต่งจานแล้ว จัดจานแล้ว น้ำราดเย็นโตแล้ว บ่เป็นหยังพี่น้อง แซ่บคือเก่า คลุกเคล้าให้เข้ากันซะหน่อย โอ้ย พี่น้องเลย หมูแดงชิ้นใหญ่ๆ เลยครับมื้อนี้ บะหมี่สามก้อนพี่น้อง เบิดบ่เบิดก็ลองเบิ่งก่อน มันจะหมดไหม เครื่องก็หลายๆ มาพี่น้องมา โอ้ย น้ำลายแตกละ แซ่บๆ นำกันเด้อ หมูแดงชิ้นใหญ่ นุ่ม ได้ความนุ่ม ความหอม แซ่บเลยพี่น้อง สามชั้นตุ๋นพี่น้อง เปื่อยนุ่มดีครับ เพิ่มลูกชิ้นอีกพี่น้อง ชิ้นหมูเด้งๆ เลย อย่างแซ่บอย่างจวดเลยพี่น้อง แต่ว่ากระเพาะทันได้ดีปานใดพี่น้อง ท้องเสียมา 3-4 มื้อบ่ได้เฮ็ดคลิปพี่น้องเอ้ย มื้อนี้ผมได้กลับมาก็เอาเบาๆก่อนพี่น้อง เอา จังใดก็ขอขอบคุณขอบคุณเด้อพี่น้องเด้อ สำหรับการรับชม อย่าลืมครับ เข้ามาคอมเมนต์พูดคุยทักทาย กดไลค์ กดแชร์ กดติดตามกันไว้ครับ มีกับข้าวกับน้ำมาฝากมาต้อนกันซุมื้อพี่น้อง มื้อนี้ขอตัวไปแล้วครับ สับเสย